안녕하세요. 오늘은 인서로그가 아닌 저의 일상 브이로그로 돌아오게 되네요. 앞으로는 그냥 자작곡? 그리고 그럴 것 같아요. 입식 관둔 지 오래됐고요. 그리고 기타를 정말 좋아하고 기타가 정말 따뜻한 기타였거든요. 더 목표를 좋아해서 함께 과거에서는 했는데 기타에 미쳐있어 졸업 앨범에 기타로 설정해놨습니다. 기타 기타하고 우리나라 악기 중에서 현악기 중 하나인 가야금 하고 섞으려고 해서 또 있습니다. 그리고 지금 증거인물일 수도 있겠는데 4층짜리일 수도 있지만 직접 제작한 것들 아빠 함께 소문나한테 털어놓은 것도 있었죠. 이 오빠 많이 보고 싶어. 밥 잘 먹고 있는지 잘 쉬고 있는지 걱정이에요. 10주년 메시지? 오래 봤어요. 죄송합니다. 제가 빨리 수능 끝냈으면 이런 일도 없었을 텐데 그런 생각이 들더라고요. 유시도 그만 좀 생겨. 무시 지우라고 할 거예요. 제 스트레스 무시 생긴 거 잘하니까요. 지방대 환경 개선 좀 해줬으면 좋겠어요, 진짜로. 저는 먹을 거야, 뭐, 환경? 그래서 식당과 이런 것들? 그리고 본인 관련돼서도 환경 차후 개선과 함께 이야기할 게 많습니다. 수능 동안 수능한다 안 한다도 있었고 뭔 욕심이 많았는지 라는 생각도 들어요. 에피소드들 많네요. 부부릴까 이랬을 때 포화로부터 시작해서 YG로 끝나는 거고요. YG가 좋아하는 이유는 있어요. 사실 유교적 마인드가 매우 강해서 또 있습니다. 저는 남녀 칠세 분석 그게 너무 강해요. 아니 상관모르나무였을 때 그런 것들 이와 함께 그래서 이제 겁을 좋아했던 것도 있는 것 같아요. 부담감? 근데 돈이 좀 많았다가 최근에는 한 살이라도 더 어릴 때 그냥 도전할걸 라는 생각이 들어요. 진짜 잘해봤어. 그렇게 됩니다. 파티쇼에서 이야기 들으면서 뒤통수가 따가워요. 그리고 거짓말도 많았죠.
지킨 것도 있는데 안 지킨 것도 많습니다. 저는 그래서 자율의사소통도 운전을 해드려야 되겠죠. 라고 즐거웠던 것도 있지만 사실 부담감도 많이 있었던 것도 있었습니다. 뭔 짐이 많아야 될지 와 과욕의 발전? 이럴 거면 SM 하지 말아야 되는데 욕했던 저의 잘못도 있죠. 자제합니다. 죄송합니다. 그렇게 되고요. 소소하나? 요즘에 소소한 낙은 인원이에요. 인원 소비 많이 하고 있네. 그리고 가사에서 컨셉은 제가 정해진 것 같은 예감이 드는 것 같아요. 제주도 갔을 때 라든지 이런 것들과 함께 몰랐어요. 블로그에서 살펴보고 있구나. 함께 모티브로 다시 가서 쓰게 되었죠. 지금 생각하면 저작권 위반도 있고요. 딩글딩글가 있어요. 그거 관계 테이크 에러면서 다 같이고 있었는데요. 그리고 애방 고장을 오래 했습니다. 진짜 미안해요. 애방 고장을 해서 앞으로는 샷실 구매하고 살게요. 그리고 아무 생각하지 말았으면 좋겠어요. 태어난 김에 과거도 다 털어보고 가고요. 수언니가 너무 잘 나왔었는데 수언니하고 소통하고서요. 대학 들어가서 수언니가 대학 들어가서 그때 소통이 많이 됐었기도 했고요. 그 전에 완전 불통이었는데 올해 더 가까워졌던 것 같아요. 당시 생각했을 때 고등학교 등록금 걱정 많이 했었던 사람들이 인생이라도 저렇게 통하고 학원만 한 거예요. 싫었던 것도 있었습니다. 그러니까 사교육 공화국이지라는 생각이 들더라고요. 학원의 전문학교? 바꾸는 게 정답이라 생각합니다. 그리고 자궁고하고였어요. 자사고의 존재 이유라든지 내가 봤을 때도 그런 것 같은데 대학 교수님들이 나와서 얘기해줘서 속 시원한 것 같아요. 제가 생각하기에 정답인 것도 있습니다.
하네요. 얘기가 되네요. 아마 오늘 여기까지. 바이.